안녕하세요. 커피잔 들고 있어서 한손으로 합니다. 층간소음 개발자 연우입니다. 커피 내려놓고요. 좀 여기가 좀 어두워요. 어두운데 이렇게 밝게 놓고, 밝지도 않아요. 밝게 놓고 한다고 하는데 밝지도 않아. 에이, 너 왜 안 밝은 거야? 다들 지금 주말이잖아요. 오늘이 토요일, 내일 또 휴일이다. 그런데 지금 비가 와요. 여기 인천이거든요. 비가 많이 내려요. 좀 나올 때는 이렇게 보슬보슬하더니 갑자기 확 쏟아져요. 그래서 오늘도 주말에도 이렇게 토요일 날도 나와서 이렇게 튜브를 켰습니다. 튜브. 연우가 층간소음의 이런 부분 건설이나 이쪽에는 이제 뭐 됐으니까 요거 모든 분들이 오늘 그저 쉬시겠죠. 지금 주무시는 분들도 계실 거고, 아니면 커피 한 잔 먹으면서 비 내리는 거 보면서 이렇게 좀 왔다 갔다 하시면서 뭐 하시는 분들도 계실 거고, 여러분들이 계실 거라고 생각합니다. 오늘도요, 주말이잖아요. 행복한 하루, 뭐 내일은 내일이고 오늘은 오늘이잖아요. 행복한 하루, 즐거운 하루 되시길 바라겠습니다. 또 오늘 비도 오는데 이렇게 그죠? 오늘 꽃나들이 가려고 했는데 다 틀렸어 하시는 분들도 계실 거고, 어느 분들은 또 어딘가에서 뭐 자기가 이렇게 하고 싶어 하는, 내가 하려고 하는 거 멈추지 마십시오. 다들 보면 저희도 그러거든요. 이렇게 제조업이다 보니까 뭐 금연 견적을 뭐 이것저것 막 내달랬는데 막 기대를 막 해요. 기대를 한다니까 안 하질 않아요. 기대를 막 해. 그러고 나서 이게 저기 하면 시간이 이제 그 타임이 있잖아요. 그 시간이 넘어가면 실망을 해. 아씨 그렇지 뭐 이렇게 그러면서 이제 쫙 떨어지는 거죠. 이게 쫙. 근데 그건 일부이지 않을까라는 생각이 듭니다. 그래서 모든 분들이 힘내시고요. 그러면 어때요? 또 보면 되는 거지. 내일도 있고 모레도 있고 또 있지 않아요? 계속적으로 계속 있잖아요. 앞으로 갈 일 보면서 가야지. 뭐 그랬다고 실망하고 뭐 이때 안 됐다고 뭐 누가 얘기하죠? 좌절하지 마라. 좌절이라는 건 없다. 그건 내가 그렇게 하기 때문에 그런 생각을 생각이 들고 생각을 갖고 하는 부분이다. 뭐 실망합니까? 내일도 있고 앞으로 1년도 있고 2년도 있고 그런 부분인데, 그래서 연우는 그러지 않아요. 그냥 이게 저희가 안 돼서 그렇구나 라고 생각하고 자꾸 좋은 쪽으로 이렇게 생각하는 거예요. 그리고 나의 연우의 저기를 버리면 안 돼요. 그래서 연우는 굳건하게, 굳게, 확실하게, 뭐 갈 때처럼 바람 휙 분다고 이렇게 샥, 바람 휙 분다고 이렇게 샥 하면 안 돼요. 이러면 안 되는 거야. 그럼 바람 따라 가는 거지. 그러면 어떻게 돼요? 나는 저기가 없다. 나의 주관과 모든 걸 갖고 가야 되는 거다. 이래서 이랬는데 안 됐어. 야 막. 그래서 저한테 전화 오면 그 말들이거든요. 아니 왜 맨날 저기를 하는데 안 되는 거야. 안 될 때도 있는 거죠. 그래서 연우가 좀 푼주라고. 쟤는 뭐 쟤 이상하네요. 그렇게 생각할 수도 있어요. 근데 뭐 그게 이렇게 그닥 중요한가요? 그건 여기서 지나면 없는 거예요. 여기서 지나면. 그러면 내가 생각했던 거, 내가 뭐 했던 거, 그거는 변하면 안 돼요. 굳건하게 내가 뭔가를 하려고 하는 그죠? 뭔가 해야 되잖아요. 앞으로 이뤄야 되고, 뭐 오늘만 살고 끝나는 게 아니잖아요. 그런 부분. 내가 하려고 하는 걸 저기를 한다면, 그거는 주기장창. 그죠? 흔들리지 마세요. 뭐 바람 불었다고 흔들려. 연우는 그렇습니다. 흔들리지 말자. 왜 흔들리는 거야? 왜 비 왔다고? 무슨.
비가 와야 또, 뭐, 야채든 뭐든 씨앗을 뿌려서 다시 또 새싹이 돋아서 크죠? 그리고 누가 먹어? 그죠? 저희가 먹습니다. 저희가 먹지 않나요? 씨 뿌려서, 어디 밭에다가 이렇게 앞으로는 뭐든 심어 먹어야 될 것 같아요. 저는 어느 저기 보면서 그 생각을 우리 옛날 저기지만 밭에 심어서 자연으로 크는 거. 근데 그거는 요즘에 뭐 버러지나 뭐가 다 갉아먹잖아요. 이렇게 막 갉아먹어. 그러면 걔를 퇴치해야 되잖아. 그럼 어떡해. 요즘에는 뭐 얘가 아주 뭐 1년이 돼도 싱싱, 뭐 2년이 돼도 싱싱 하는 거 뭐 약품 공학적으로 과학적인 저기를 많이 한대요. 그럼 걔는 썩지 않을 거 아니야. 근데 썩어요. 안에서부터. 근데 보면 제가 뭐 우리 보면 이게 있어요. 양파를 하나 들어보자고. 겉에는 안 썩었죠. 겉에는 멀쩡해요. 저도 겪어봤으니까. 겉에는 멀쩡해. 근데 잘라보잖아요. 안에가 썩어 들어가. 그 생각해 보셨나요? 하면서도 그냥 스쳤을 것 같아. 그런 거. 그게 과학이래요. 과학을 팍팍 넣어서. 근데 먹으려고 하면 내가 없잖아. 알맹이가 없잖아. 그러면 껍데기 그거 버려야 되는 경우도 있어요. 두 잎, 세 잎. 그거 갖고 안 돼요. 안에서부터 썩어. 저도 그거 제가 사봤어요. 그래서 얘기하는 거예요. 모든 게 그렇다. 그런 저기도 그렇지만 다른 거에서도 마찬가지예요. 골마서 밖에까지 나올 때는 이미 끝난 거야. 끝난 거예요. 그럼 어떻게 다 버려버리고 새로 만들어야지. 새로 만들어야 되잖아. 양파를 심어서 뭐 키워가지고 내가 재배를 해 먹던 앞으로는 그런 시대가 오지 않을까. 내가 직접 심어서 재배해서 먹지 않고는 저기 할 수가 없다. 골고루요. 지금 저 아시는 분들도 뭐 한 고랑, 두 고랑, 막 세 고랑 이렇게 해서 그거를 하셔요. 해서 제가 뭐 이때쯤에는 상추 심겠죠. 뭐 이제 고추도 이제 모종 저기 하면은 많이 그래요. 직접 키워서 먹는 그런 저희가 되지 않을까. 뭐 배추도 뭐 김장하는 것도 김치 담는 것도 해서 여러 가지 많죠. 그렇게 보면. 근데 이거는 음식이냐 아니면은 지금 우리가 만드는 이런 저기냐에 따라서 그 주어지는 그저 단어 제조 철이야 야채야 채소야 이 단어 그 단어로 인해서 저기 하는 거지 똑같다고 봅니다. 원리적인 거 뭐 이런 거 보면 같아요. 어떤 면으로 보면 다 단계가 있잖아요. 씨앗부터 뿌리지 무슨 처음부터 그냥 짜잔 하고 나타나? 아니죠. 커피 먹고 있어요. 혹시 모든 분들이 커피 한 잔 드시고 있지 않을까. 나는 앞다 기지개 피면서 막 피곤해. 그럴 수도 있고요. 오늘 출근하기 싫어하는 사람들도 있을 것이고 출근하시는 분들도 있을 것이고 일하시는 분도 계세요. 지금도. 저희 큰아들은 3교대에 다니는데 3교대로 다녀요. 네, 작은 애는 이제 저하고 여기서 같이 근무하고 있지만 저는요 내가 여기서 저를 해야 되나 아니면 제보를 해야 되나라는 생각이 들어요. 저희 이게 그냥 이렇게 적이 된 거 아닌 것 같아요. 제가 하나의 문제를 갖고 있는데 이거는 되게 이상한 이 부분적으로 되게 이상해요. 근데 이거를 제가 함부로 쉽게 지금 말하기는 그래요. 그런데 우리가 의료보험 쪽에 의료나 이런 부분 4대 통합이 됐잖아요. 그 부분에서 되게 심각한 것 같아요. 막 말을 되게 저는 처음 들어봤어요. 무슨 말을 들어봤냐면 사람이 잠도 안 자고 24시간 뭐 계속 할 수 있는 그런 식으로 얘기한다는 거.
무슨 얘기냐면 얘가 한 군데 들어갔어요. 그러면 아르바이트로 또 딴 데서 일하시나 보죠. 그러니까 위장 취업을 두 군데 세 군데 할 수 있대요. 근데 보험은 세 군데에서 다 뛸 수 있는 거야. 이게 말이 되세요? 퇴사해서 다른 데 갔어. 그러면 여기도 신고를 하지 않나요? 근데 여기도 퇴사를 안 시켜. 근데 여기서는 또 받아. 여기서도 받아. 그런데 어떻게 한 사람이 8시간 근무를 한다고 하면 어떻게 그럴 수 있냐 하니까 하는 말이요. 뭐라고 하냐면요. 많이들 한대요, 그걸. 많이 한대요. 그래서 내가 8시간 근무하고 그럼 저녁에 또 가서 다른 회사 가서 또 근무한다고 하면 잠도 안 자고 해야 되겠네요. 그랬어요. 선생님은 그렇게 하시나요? 그러면 저는 그 부분이 이해가 안 가죠. 그게 내가 4번째인가 5번째 대답이었어요. 한 군데에서 말한 게 아니라 인천에서 그 4번이라는 소리를, 그 말을, 똑같은 말을. 그래서 내가, 아니, 그럴 수도 있나요? 한 지가 1년이 넘었어요. 근데 또다시, 지역도 바뀌었어. 어떻게 인천에서 저기 하는데 수원에서 전화가 와요? 아니, 그 누구도 그럴 거예요. 회사 다니시면은, 그러면은 여기서, 회사에서 퇴사가 안 됐어. 이 상식, 퇴사 처리했는데 그게 안 됐어. 그게 어떻게 뭐 스쳐 지냈건 뭐 했던 이게 해서 못 했었는지, 그걸 놓쳤었는지, 서류는 보내서 퇴사할 때 저기를 하거든요. 했는데, 그 후에 후에 또 했어. 후에 또 했어. 후에 또 했어. 아무도 아는 사람이 없대요. 그곳에서는. 받은 것도 없고요. 근데 이거는 집중적으로 다른 저기를 하던 뭐를 해야 될 것 같은 생각이 듭니다. 대한민국이 되게 너무 그런 저희가 너무 그런 것 같아요. 이해할 수 없는 부분이 되게 저희 이렇게 작은 알지 못하는 이렇게 일개 먼지 같은 존재이다 보니까 그럴 수 있겠지만 그게 이해가 안 가. 그러면서 막 다 부과해. 그리고 통장 압류도 다 해. 야, 놀랬어요. 이게 어떤 뭐에서 하는 부분도 있겠지만 하여간 파고 들어가 봐야 되는 그 부분도 아닐까라는 생각이 들어요. 또 연우가 이 푼수는 또 여기까지 짧게 떨면서 층간소음에서 이제 연우가 개발자예요 하면서 다른 분수를 많이 떨고 있어요. 다른 얘기를 많이 하죠. 쟤는 쓸데없는 소리 많이 해. 제가 무슨 소리 하고 있는 거야. 그럴 수도 있어요. 네, 뭐 저희는 일상에 우리가 살고 있는, 지금 겪고 있는 그런 부분 얘기하는 거거든요. 저는 이 소음 쪽에는 제가 안마기, 건조기도 어느 선생님께서 못 돌리신다고 하더라고요. 8시 이후에는 돌릴 수가 없어요. 그러길래 집이 저희 그렇잖아요. 거의 보면 30평대야. 그러면 엘리베이터 빼고 계단 빼고 뭐 빼면 몇 평일까요? 실평수가 몇 평일까요? 넓지 않아요. 베란다를 없애고 확장을 해서 하는 부분인데 그렇게 넓지는 않습니다. 저는 그 부분 주차 공간과 그거는 또 따로예요. 근데 그 공간은 거의 5평, 4평, 3평짜리도 있어요. 그리고 집 안에 저는 아파트 쫙 올라가잖아요. 같은 곳에 살고 있는 똑같아요. 화장실 인하인, 수도 인하인, 뭐 인하인, 안방 인하인, 작은 방 여기. 그런 식으로 이게 공동장 쫙, 그죠? 수도관 설치도 어때? 일정해요. 그게 다르지 않다니까. 그래서 누가 그러잖아. 만약에 화장실에 쫙 앉았다면 위아래 지금 쫙 앉았을까? 똑같은 자리에서. 그런 부분이 있잖아요.
그 부분으로 본다면 모든 게 올라가면서 마찬가지. 소음이 발생하는 것도 그런 부분이 있다라는 얘기죠. 어느 곳에서 어떤 곳에서 어떻게 그렇다고 작은 방을 이곳으로 할 수가 없어요. 그래서 건조기가 8시 안방에 설치하셨대요. 안방이나 거의 보면 거실 쪽에 놓는데 거실에도 놓을 수 없다 하면 어딘가에 놔야 되겠죠. 그래서 소음이 심해서 8시 이후에는 돌릴 수가 없어요. 그걸 제일 많이 듣는 거. 건조기. 또 하나, 안마기. 그리고 세탁기도 보면 드럼도 있겠지만 통돌이 쓰시는 분 많아요. 그러면 우리가 1년에서 2년에서 3년에서 자꾸 가잖아요. 졌어. 입주가 언제? 입주를 1년 전에 했어. 근데 저희 조카도 마찬가지로 1년 지금 한 3개월 됐네요. 입주한 지. 근데 밑에 집에서 그렇게 온다는 거예요. 근데 했어요. 다른 제품을 전체 다 깔았대요. 돈 들여서. 그런데 더 심해졌다. 더 심해졌다. 그 얘기를 하는 거예요. 그래서 그 부분을 이모 깔아줘 하는데 아직도 못 깔아주고 있어요. 왜냐면 저희도 촬영을 그 잡는 부분 때문에 얘는 안마기나 세탁기 받치는 데는 굳이 저희가 필요 없거든요. 세탁기 받치거나 그래서 제가 영상을 찍어서 보내드렸는데 그 부분에서는 어느 저희가 돼요. 그래서 바닥에 역도 들고 제가 한 게 있어요. 그 부속품이 안마기 받침대거든요. 근데 얘는 저희가 기관에서 소음에 대해서 자꾸 이렇게 좀 말씀할 때 보면 반대로 말씀하세요. 기관에 가면 어떻게 돼요? 벽 두께가요. 진짜 이 정도 두꺼워요. 이 정도. 두꺼운 거를 전체로 지어서 철문도요. 진짜 이 정도로 두꺼워요. 그래서 안에 들어가면 숨을 쉬는 거 말을 하는 게 40데시벨 정도 나와요. 30에서 40 정도. 왜냐면 저희가 얘기를 하고 한번 켜보십시오. 스마트 어플이 있어요. 딱 해서 여기서 얘기하고 떠들어 보세요. 몇이 나오는지. 그럼 아실 거예요. 그러면 그 기관에 가면 숨 소리가 아니라 먼지 돌아다니는 고조파 측정을 하거든요. 위에서 막 때리고 막 진짜요. 막 진짜 시끄럽게 때려요. 그러면 안에서 측정되는 기준선이요. 20이라는 선이 쫙 있어요. 그럼 밑으로 가면 소음이 심하다는 거, 위로 올라가서 소음이 없다는 거예요. 그걸 해요. 그 기관에서. 그러니까, 나라에서 인정해주는 기관이에요. 거기 가면, 오창이라는 데 가면, 어마어마합니다. 거기 보면, 테스트하는 게 엄청나요. 한 가지만 하는 게 아니에요. 이거 층간이다 그것만 하는 게 아니에요. 여러 가지 막 수없이 많아요. 되게 커요. 단지 그 부분에 거기서 하는 거예요. 그래서 여기서 그걸 하시는 분들은 한 2억 5천에서 3억 정도 들여서 거의 비슷하게 합니다. 이렇게 두껍게 벽을 해서 하는데 그 시설을 갖추는데 한 3억 드셨대요. 근데도 약간 허술한 듯하게 문은 얇게 닫는 이유가 밖에 소음이 좀 들려야 여기서 그 정도로 그래서 34, 32 나왔으면 거기 가면 어떻게 했어요? 30 밑으로 나오겠죠. 그렇게 보시는 거예요. 그 부분에서도 여기서 지금 저희가 측정하는 거 이렇게 그건 고속도로 같은 데 가면 이 소음이 몇 피츠, 몇이다라는 측정하는 그 부분인 거지, 그 소음이 없다라는 거 하는 거는 그곳에 가서 해야 돼요. 여기선 되지 않아요. 여기선, 8 나왔어. 그러면 거기 가서는 몇이 나오는지 딱 나와요. 그걸 알고 하는 거죠. 그래서 건축 쪽에도 연우가 손을 안 댔었어요. 연우가 해놨었죠. 스프링 해놨어요. 해놔서 그 부분에 또 썰 풀려면 복잡해요. 그래서 여기 지금 한 군데서 거기는 그걸 지어놨어요. 지어놔서 거기서 출장을 옵니다. 출장 와서 하면
되는 부분이죠. 그 부분에서는 저희 거는 제가 연우가 한 스프링은 그거는 어디서도 얘기했냐 그럼 얘기해 줄 수 없죠. 비밀이에요. 거기서도 얘는 얘는 아무 문제가 없어요. 근데 어디 항상 제가 얘기하죠. 포인트를 얘기해 줘요. 우에 얘랑 설치하는 연운에도 그러거든요. 그거를 보면 생각들을 안 하셔요. 연우가 공개적으로 얘기할 필요도 없어요. 그건 연우만 알고 있는 그런 어떤 노하우, 보여지는 거, 보는 거 이런 부분 얘기하는데 절대 안 들어. 고집들이 고집이라고 해야 되나? 고집은 아니에요. 아집이에요. 저는 그렇게 생각합니다. 왜냐하면 우기는 건 어느 정도 이 현상에서 이만큼 우겨야 이거는 그래서 누가 상대방이 아무것도 모르는 사람인 것 같아도 그 사람이 얘기할 때는 한번 참고를 할 수 있어야 되는 부분이 아닐까라는 그런 생각을 해봐요. 연우가. 왜냐하면 참고를 꼭 해야 돼요. 왜냐하면 내가 보지 못한 걸 이 사람 볼 수가 있어요. 꼭 기술이 얘는 어마어마하게 뛰어나야 박사, 공학 박사, 하는 사람의 말만 듣는 게 아니에요. 저희도 오는 게 뭐냐면, 공학 박사, 뭔 박사 몇백 명이서 여기 하는 데가 있어요. 거기서도 뭐라 하냐. 개발할 수 있는 그런 부분, 이렇게 조인 좀 한번 주시죠. 라는 그런 저기도 합니다. 똑같아요. 모든 걸. 왜? 자, 저는 이렇게 얘기하죠. 초등학생, 유치원 애들이 뭔가를 했을 때도 물어볼 때 한 말 던지는 그게 또 진실이 뭔가 그렇구나 라고 할 수도 있는. 초등학생 애들이 어리지 않아요. 저는 이거를 한번 얘기를 해보면 아기를 낳았어요. 응냥 해요. 근데 재롱 떠는 게 누구일까요? 아기일까요? 어른일까요? 어른이 재롱 떨어요. 재롱. 우르르르 까꿍 그러면 아기가 뭐라 할 것 같아. 쟤 뭐 하는 거지? 그러지 않을까요? 여는 그 생각을 합니다. 이게 뭐 이상한, 쟤는 뭐 하는 애야? 그럴 수도 있겠지만 한번 연우는 그 생각을 항상 해요. 재롱 떠는 게 누구일까? 우르르 까꿍 하는 게 어른이 재롱 떨지 않나요? 그 아기 입장에서. 글쎄요, 이게 아예 저기라고? 아니라고 봅니다. 왜냐면, 그러면 쟤 하는 게 되게 웃기네. 그러고 까르까르 웃는 거 아닐까? 그 생각을 해봤어요, 연우는. 그렇지 않나요? 한번 생각해 보세요. 연우가 얘기하는 거 한번 생각해 보시기 바라겠습니다. 그죠? 아기가 이러고 있어. 근데 거기서 쟤로, 오르릉 까꿍 하면서 오르막 하면서 그래. 그럴 때, 얘가 나를 기분 좋게 해주네? 그죠? 재롱 떠는 건 어른이지 않을까. 그 생각합니다. 한번 생각해보세요. 뭔 얘기하면, 제가 나한테 놀아주러 왔구나. 놀아주러 왔네. 그죠? 우리 엄마가 나한테 놀아주러 왔구나. 그런 부분. 그래. 내 말 다 들어주는구나. 내가 한마디만 뱉으면 다 해주네. 그렇구나. 너는 그 생각을 해봐요. 그래서 또 비유해서 또 비유도 아니에요. 맞잖아요. 비유도 아니야. 그걸 놓고 얘기하는 거예요. 그걸 놓고 보는 거예요. 여는 그렇게 보고 있습니다. 아니 그 부분에서 그렇지 않나요? 아기들 누워있어. 어른들 다 그러잖아요. 막 하지. 그러면 걔는 그런 생각 하지 않을까? 라는 생각 해봤어요, 연우가. 죄송합니다. 연우가 푼수 떨고 있어요. 여러 가지로. 그래서 조만간 좀 있으면 제가 보는 거, 하는 거, 뭐 이런 부분이 있겠죠. 이제 보여주는 저기가 오지 않았나라는 생각이 듭니다. 오늘도요, 또, 조금 더 수다 떨어도 될 것 같아. 근데 너무 많이 떨어도 그런데, 오늘 비가 와요, 비가. 그래서, 커피 다 식었지만, 호로록거리면서 이렇게 수다 떨고 있습니다. 생활에서도 마찬가지지만,
다들 힘내십시오. 모든 게 뭐, 아니, 다들 어렵다는 게 아니에요. 뭐, 지금 뭐, 돈이 뭐, 없다고 안 봐요. 연우는. 지금은 돈이 없지 않아요. 모든 분들이. 근데, 뭐, 진짜 모두가, 실패를 했거나, 뭐, 무너졌거나, 망가졌거나, 뭐, 그런 부분에서 그럴 수 있겠지만, 일할 곳은요, 지금, 안 하죠. 솔직히 말, 지금 구하지를 않아요. 구했다가도 중지, 아니야, 그래요. 지금 차고 있는 사람들도 잔업, 외국 저기들은 야간 안 하고 잔업 돈이 안 되면 안 합니다. 돈이 안 되면. 지금, 일요일 날 되게 바쁜 곳은 있어요. 여루가 또 얘기했었지만, 바쁜 곳도 있지만, 바쁘지 않은 곳도 있다. 근데 또, 그런 게 있어요. 안 해주면 다, 안 나오잖아요. 나오질 않는 부분이에요. 여기 근무 안 하겠다. 막 그런 부분. 그래서 어쩔 수 없이 그 기간을 채워줄 수도 있는 부분인데, 아우, 그랬다간요. 52시간을 준수합시다. 그래, 앞으로는 30시간을 합시다. 그것도 괜찮을 것 같아. 뭐, 하고 싶은 날 출근해서 하고. 그것도 괜찮지 않나요? 여기 뭐야, 누구 대통령 저기 나오신 분들, 한번 공약을 해보세요. 그래. 니네 일하고 싶을 때만 해. 뭐, 그 지정을 합니까? 현재 그렇게, 야, 너 하고 싶을 때 해. 그래? 뭐, 안 해? 그러면은 뭐, 그거에, 뭐, 저기에서, 뭐, 아니, 본인이 벌기 싫다는데, 뭐, 이렇게, 저기 하십니까? 벌고 싶은 사람은 벌게 해주고, 벌기 싫은 사람은 안 벌게 해주면 되지. 아이고. 제가 또 이런, 또 쓸데없는 분수를 떨고 있습니다. 연우가. 또 오늘은 또, 준비를 또 시작해야죠. 연우도. 끼고 뭐하고 어느 부분 또 다음 주에는 저도 여기 저기에서 촬영 쪽에 또 저희가 있어요. 오셔가지고 진짜 잘 해주실 것 같아요. 너무 잘 그러지 않을까. 촬영하는 부분에서 그런 부분과 다음 주에는 촬영이 있다. 뭐 이런 뭐 짧게 또 많이들 이렇게 응원해 주세요. 이렇게 작은 기업체는 연우가 얘기했죠. 가만히 있으면 그 누구도 구석쟁이 누가 옵니까? 누가 이 쬐그만 데 누가 알아줍니까? 아니에요. 내 스스로. 연우는 층간소음이 아니야. 바닥소음을 알리기 위해서 튜브를 하고 있습니다. 널리 알리기 위해서 이렇게 하고 있는 거예요. 많이 날개 달려서 많이 퍼져나가길 바라면서 하고 있습니다. 저는요, 또 오늘 또 기계를 잡고 또 해야 되는 부분, 여러 가지. 제가 연우 막 하는 거 이렇게 막 일상 보여주고 싶지만, 좀 나오는 거를 연우가 갖고 다니면서 하기도, 여러 가지가. 그래서 한 번은 할 거예요. 꼭 할 거예요. 켜놓고. 계속적으로 연우가요, 제조업이라는 게 이런 거예요. 제조라는 게 이런 겁니다 하고 보여줄 거예요. 제조가 되게 힘들어요. 육체적인 것 되게 힘들어요. 정신적인 것도 집중을 안 하면 어떻게, 내가 집중을 안 하기 때문에 사고가 나는 거예요. 보면 집중을 안 해. 딴 생각을 한단 말이야. 이걸 하고 있는데 여기는요, 실전이에요. 쇳덩어리 내가 이길 수 있어. 내가 져요. 그걸 항상 중요하게 얘기를 하는데 항상 딴 생각을 하고 있어요. 여기서. 예를 들어서예요. 뭐 오후 됐네. 누구랑 술 먹지? 술을 그럼 몇 시부터? 그럼 몇 시에 만나야 되나? 막 이런 잡생각하는 사람. 그냥 예를 들어 하나를 꼽은 거예요. 그럼 딴 생각하고 있다. 지금 여기에서는 하는 건 여기에만, 이 제품에만 집중하고요. 소리를 듣고요. 저기를 해야 돼요. 이거 고막 나간다 막으라고 하긴 하지만 이 마가사고가 되는 거 아니에요. 이런 기계 쪽에는요. 왜냐면 소리가 얘가 탁 쓰는지 안 쓰는지를 내가 알아야 돼요. 알아야 돼. 한쪽 귀는 열어놔야 된다는 얘기예요. 그 고막이 나가는데 얼마나 저기 하면 그럴 수 있겠지만 그거는요. 내가
감도 있겠지만 감 갖고도 안 돼요. 기계라는 거 센서가 있고 모든 게 있어요. 이렇게 딱 손 들어가면 딱 서요. 얘도 그냥 발을 딱 띄면 쓰고, 요즘에는 수동으로 두 개를 같이 누르는 걸 사용하죠. 근데 그렇지 못할 경우도 있어요. 왜냐면 꼭 얘가 들어가야 돼. 발로 밟아야 될 때가 있어요. 왜냐하면 제품을 놓으면 안 되니까. 그거는 어디서 해요? 이런 진짜 작은 데서 할 수밖에 없어요. 그거 큰 데서 할까요? 안 합니다. 그럼 어디로 내려와? 이렇게 힘없는 곳으로 내려와요. 그러면 어쩔 수가 없어요. 제품을 해야 되기 때문에. 그러면 그거를 안 하고는 누가 해? 누가요? 하는 곳이 있어야 만들 수도 있는 거예요. 그런 거 하는 데가 아무 데도 없다. 그럼 그거 못 만드는 거예요. 그걸 어떻게 할까? 뭘로 할까? 절곡으로 꺾는 거 되는 게 있고 안 되는 게 있어요. 다 꺾는다고 하지만 절곡기도 위험해요. 나도 모르게 손이 여기 되면 그냥 눌러버리잖아. 저 사고 나는 것도 많이 봤죠. 절곡기 쪽에서. 그 경우도 있거든. 저희가 어디든 위험한 저희가 도사리고 있어요. 뱀이 들고 딱 했어. 야, 덤벼. 야, 뭐 할 거야? 뭐 할 거야? 그래. 알았어. 난 기다리고 있을게. 이렇게. 그런 경우도 있어요. 그걸 항상 경각심을 가지고 내가 조심을 하면서 해야지. 아무 생각이 없으니까 그래. 아무 생각을 안 하는. 그러니까 손 놓고 밟지. 다른 생각을 하고 있다는 거예요. 다른 생각. 그건 확실합니다. 그 부분에서. 그래서 점점점 해야 될 것 같아요. 자꾸 기계 쪽에도 바꾸기가 힘들어요. 지정을 해놓잖아요. 바꾸기가 힘들어요. 그렇잖아요. 그 얘기할 수 어디도 그 부분이 딱 내려와요. 서류가 쫙 내려. 근데 이게 다 필요 없는 짓이에요. 얘는, 50년 전에 만들어 놓은 건데, 개 자체도 없는데, 무슨 개를 어떻게 하라는 거야. 바꿔야지. 지금 시대가 어떤 시대인데, 그죠? 이제 타고 날아다닌다, 뭐 한다, 비행기 타고 날아다니는 세상이고, 뭐 한다, 이렇게 하는 세상인데, 참 이상한 것 같아요. 이해를 할 수 없다. 이해하려고 하지도 않아요. 뭘 이해하려고 그래, 머리 아프게. 그렇게 가는 거예요. 뭘 이해하려고 합니까? 그냥 놔두는 거죠. 오늘이요, 연우가 층간소음 알리교에서 층간소음 개발자의 연우예요 하면서 또 이렇게 해봤습니다. 오늘도요, 행복한 주말 되시고요, 즐거운 주말 되시고요, 화이팅하는 주말 되시길 바라겠습니다. 연우는 또 이만 물러가고요. 내일 볼 수도 있고 못 볼 수도 있고, 월요일날 뵙든지 아니면 내일 뵙든지 하겠습니다. 감사하고 고맙습니다. 연우 이만 물러갑니다. 감사합니다. 항상 감사합니다. 모든 분들 인연 맺어주시고 이렇게 저를 화이팅 해주시는 분들 다 고맙고 감사합니다. 연우 이만 물러갑니다. 감사합니다.